นี่คือเป็นภาพบรรยากาศศาลพญาเต่าหิน อยู่บริเวณทางโค้งบ้านโคกกลางได้ นาโศกนาโซ่หม่องนี้ นี่คือศาลพญาเต่าหินแหละนี่ ตอนบ่ายมื้อนี้ผู้ข้าพันคำผสม พามาเบิ่งมาชมเต่าหินพี่น้องนี่ เต่าหินทางไปบ้านโคกกลางแหละนี่ เลี้ยวไปทางนอกก็สิเห็นในเต่าหินชุกมุกทางเทิงไปเลย เต่าหินเจ้าตำรับของในอำเภอเต่างอยแหละนี่ นี่ เลี้ยวไปก็สิเห็นทางเทิงได้นี่ นี่คือพญาเต่าหินได้อันนี้นี่ บ่แม่นเต่าอันเขาเฮ็ดเอาได้ เต่าธรรมชาติสร้างมา นี่แหละเขาพญาเต่าหิน ทางโค้งไปบ้านโคกกลาง เส้นทางกรุงเทพฯ เต่างอย ว่าง่ายเส้นนี้ ตอนบ่ายมื้อนี้พามาเบิ่งพญาเต่าหินได้พี่น้องนี่ นี่แหละคือพญาเต่าคักแล้วนี่ เต่าธรรมชาติสร้างมาได้นี่ พวกนี้แหละคือว่าพญาเต่า พญาเต่า เอิ้นว่าพญาเต่างอยก็แม่นแหละนี่ เต่าหินธรรมชาตินี่ ซกงกจ้ะผู้ เต่าธรรมชาตินี่ หรือว่าศาลเต่าพี่น้องนี่ ศาลเต่าก็อยู่ในนี้แหละนี่ นี่ศาลพญาเต่างอยก็แม่นแหละนี่ ข้าพันคำผสมมื้อนี้ พามาเบิ่งพามาชมพญาหินเต่างอย แล้วก็ศาลเต่า ศาลเต่าได้นี่ เส้นทางไปบ้านโคกกลางกรุงเทพฯ ว่าง่ายเส้นนี้ รถก็สิแล่นประจำได้บริเวณนี้ นี่แหละคือศาลพญาเต่าแล้วนี่ ไผบ่จักผู้ข้าพันคำผสม พามาชมศาลพญาเต่างอยแล้วนี่ เขาเจ้าเฮ็ดไว้ได้นี่ นี่แหละคือศาลพญาเต่างอย บ้านเต่างอย อำเภอเต่างอยก็แม่นว่าง่าย แต่ว่าศาลเต่าอีหลีก็อยู่นี่ละ เต่าธรรมชาติสร้างมาว่าง่าย บ่ได้อยู่เต่างอยเด้ แต่ว่าเอิ้นว่าศาลพญาเต่าของอำเภอเต่างอยว่าง่ายนี่ นี่ก็คือเป็นศาล เป็นศาลของบริเวณนาโศกนาโซ่ได้หม่องนี้ นาโศกนาโซ่ แถวบ้านม่วงคำ ตำบลนาตาลนี่ แขกไปไทมาต้องบีบแตรได้หม่องนี้ ถ้ามาศาลพญาเต่าหินที่อยู่บริเวณทางโค้งไปวัดโคกกลางนี่ นี่แหละคือศาลพญาเต่า เต่าหิน เต่าต้นตำรับได้ เต่างอยนี่คือนายอำเภอเพิ่นได้มาสร้างมาแปลงไว้ เพิ่นมาอยู่เลยสร้างเป็นสัญลักษณ์เป็นรูปปั้นเต่าพญาเต่างอย เต่าเขาเจ้าปั้นเอาเองได้นะ แต่บริเวณนี้คือเต่าธรรมชาติพี่น้อง เต่าหินธรรมชาติ